ট্রলার ডুবিয়া বাঙালি আর আরো মানুষ আছলা, কয়েকজন মারা গেছইন। ইয়া আল্লাহ, ইয়া, ই কিতা কইলা, মাতব্বর সাব, ই কিতা কইলা, আমার বুড়া। মাতব্বর সাব, খবরটা কিন্তু আপনে আমার ভালা করি জানইন নি? এখন আমার মাথা উঠা ঠিক নাই রে ভাই, ইনো তো আমরার ফুয়াইনও আছইন। ফুয়াইনর খবর কিতা আপনে লইছইন নি বুড়া মতে? বাংলাদেশি খবর কইছে, বাংলাদেশি ফুয়াইন, বাংলাদেশি 100 জন ফুয়াইন মারা গেছে। ইয়া আল্লাহ, ই কিতা, ইয়া আল্লাহ, আমার বুড়া ভিতরে আমার বুকু ধরে বা, আমার বুড়া ভিতরে আমার বুকু ধরে। আমার বুড়ার কিতা হইব? ইয়া আল্লাহ, আমার মাথা তো ঠিক নাই রে ইয়া ভাই, আল্লাহ, আল্লাহ, আমার বুড়ার কিতা হইব রে বা? ইয়া। আমার বুড়া, বুড়া, আমার বাচ্চা বুড়া রে বা। ও ভাই, বাইরে। জালালর কথা না যাচাই করিয়া, ফুয়াইন ভাতিজারে ফাটাইয়া, এই যে একবারে তোমার মুখে দিয়ে মাত। মাতব্বর সাব, আমার তো সবতা শেষ অই গেছে। আমার সবতা শেষ অই গেছে, আমার এতিম ভাইয়াইন, আইজ আমি কুলে কুলে কান্দিতে অইবো। ও ভাইয়াইন রে, তুমরা আমারে অভিশাপ দিও না রে ভাইয়াইন।